안녕하세요. 백마장군 주현신당입니다. 올해가 이제 1월이 시작한 지 벌써 지나갔습니다. 나 12월하고 1은 길바닥에서 자고 길바닥에서 살았어. 1월이 총알같이 지나가는데 올해 좀 어떻게 좀 보세요? 1월과 2월은 병원연이 오기 전에 1월과 2월, 3월은 어둡다. 매우 추울 것이고 매우 바람이 많이 불 것이고 자연의 어떤 심통이 많이 날 것이다. 물, 불, 바람. 불 조심하셔야 되고 물 조심도 하셔야 되고 그리고 이제 아프고 가난한 사람들이 많이 원성을 할 것이고 그 원성에 이재명이 힘들 것이고 거기에서 또 뭐 당싸움이 일어날 것이고 1, 2, 3월은 종교적으로도 구설이 많다. 네네네. 제가 그래서 인물을 하나 가져왔는데 이분 올해는 좀 어떨지 한번 봐주세요. 근데 이 사람 지금 안 좋아? 자꾸 울어. 울어. 음. 약간 주변 사람이 좀 안 좋거든. 자꾸 울어. 본인이 안 좋진 않고 뭔가 주변 사람들이 약간 구설에 좀 휘말리긴 했어. 이 사람이 많이 울어. 좀 어떤 면에서 좀 이 사람이 울고 있을까요? 일단은 뭐라 그럴까? 뭐라고 자기가 해결할 방법이 없고 어떻게 자기가 해결할 방법이 없고 고통은 알겠고 또 자기가 혼자 깊을 수도 없고 그리고 생각이 너무 많고 지금 생각이 너무 많고 또 자기가 뭔가 새롭게 5월 6월이 되면 자기가 굉장히 크게 성공할 게 있고 크게 성공할 게 있고 자기가 빛날 게 있는 것들이 그게 많이 부담스럽고 지금 준비하고 있어. 뭐 5월 6월에 시작할 거를 지금 준비하고 있는데 그런 것들이 굉장히 크게 부담스럽고 힘들어. 아, 이분이요? 본인이요? 그래서 상반기는 나쁘고 이 중반기 하반기는 좋은데 네네. 상반기는 나쁘고 중반기 하반기는 좋은데 이게 다 운은 다 들어와 있거든. 네네. 운은 들어왔는데 마음이 고통스럽다. 내가 잠이 쉽게 이루어지지가 않고 머리가 너무 아프고 눈이 자꾸 침침하고 신경질환 약을 먹어야 한다 이래. 그리고 지금 운은 다 들어와 있지만 사람은 물갈이돼야. 아니 그러니까요. 지금 제가 아까 말씀드렸잖아요. 주변 사람들이 뭔가 문제가 생겼어요. 이 사람은 그냥 자기 길 가고 있는데 주변 사람들 입장에서 그러니까 이 사람이 싹 다 지금 물갈이 하는 데야. 그래서 새로운 운을 막기 위해서 지금 우리가 사람이 전반적으로 거의 한두 명 빼고는 다 바뀐다 그래. 저도 그럴 수 있다고 생각해요. 이분이 근데 약간 남들 그냥 일반 사람이랑 생각하는 게 좀 남달라요. 기안84 아니야? 맞아요. 기안팔사. 그래. 그런 것 같아. 자꾸 기안84가 생각나. 얼굴이 보여. 근데 이 사람은 자기가 사실 막 천부적으로 재능이 있었던 게 아니라 호기심이 많은 거를 갖다가 계속해서 자기 발전을 한 거야. 그러니까 원래 아마 시작은 그림쟁이잖아. 조립하는 걸 좋아했을 수 있어. 손으로요? 어렸을 때. 뭐 꼼지락 하는 거. 근데 그거를 갖다가 부모가 조금 잘 놀아주고 잘 살려주지 않았나 싶어. 원래 정도 많고 우유부단하고 미련도 많고 쓸데없는 얘기 많이 하고 호기심도 많고 분산하고 산만하고 좀 그런 친구가 부모의 여유를 만나. 거기서 뭐 여러 가지 이제 뭐 농사일도 재밌어 하고 뭐 기계 만지는 것도 재밌어 하고 조립하는 것도 재밌어 하다가
하다가 그쪽으로 간 것 같아. 과거 얘기를 좀 드리자면 이분이 처음 방송할 때 약간 왕따설도 있었어요. 그럴 수밖에. 왕따설도 있고 뭐 이런저런 일이 많았는데 저는 솔직히 이분이 방송을 이렇게까지 성공할지 몰랐거든요. 성공의 이유가 좀 있을까요? 뭐 아주 남들이 쉽게 여기는 것도 진지하게 했다. 아 맞아요. 그거가 이 사람의 어떤 큰 매력이지 않았을까? 그리고 나라가 코로나에 어수선하고 네. 답답할 때 이런 캐릭터가 좀 더 빛나지 않았을까 싶고, 또 이 사람이 만났던 그 MC들이 또 야를 갖다가 잘 살려주지 않았나. 그러니까 자기네들은 튀고 싶은데 야는 베이스가 되니까 네. 또 야가 머슴 역할을 다 하고 시키면 시키는 대로 했잖아. 네네. 그러니까 여기에서 진정성이 지금이어서 빛나는 것 같아. 우리 집에 웹툰 작가가 왔어. 웹툰 작가가 점을 보러 왔는데 유명한 사람. 뭐 나름 왔는데 그 사람이 하는 말이 요즘은 새드 엔딩 안 좋아해요 이러더라고. 해피엔딩만 찾는데. 아, 근데 왜 그런 줄 알아? 나라가 불안하면 해피엔딩을 찾고, 우리가 그 뭐 슈퍼맨처럼 배트맨처럼 뭔가 구원해 주는 걸 원하잖아. 네네네. 그래서 그런 걸 원하고, 나라가 행복하면 새드 엔딩을 원한대. 이분 대상도 탔었어요. MBC에서. 그리고 이제 아예 그냥 대상 후보예요. 계속. 올해도 지금 그 개인 프로그램 뭐 기안팔사 뭘 하고 있어요. 그 마라톤도 하고 막 이러는데 올해도 그런 기운이 좀 있을까요? 있어요. 근데 내가 이거를 자꾸 기안84를 이렇게 보는데, 야는 누구한테 인기가 있냐면 실질적으로 그 PD들한테 인기가 있어. 아, 까려면 까니까. 그래서 방송이 이렇게 많이 나오는 야가 연예인한테 인기가 많은 게 아니야. 실질적으로 지금도 연예인한테 그렇게 인기가 많지가 않아. 그리고 실질적으로 야를 이용해 먹으려고 자꾸 친한 척을 해. 연예인들이. 연예인들은 그 주위에서 진정한 친구인가 한번 생각해 볼 필요가 있는 것 같아. 이 기안84한테 지금 진정한 친구가 누가 있나 한 번쯤 생각해 볼 필요가 있어. 자기 이용 목적으로 들어와. 근데 PD들, 거기 스태프들한테 인기가 엄청 많아. 잘해서 그러는 건가요? 까려면 까니까. 불만 없이. 아니, 우리 그러니까 조금 어느 정도 지나면 이거 이렇게 했으면 좋겠다고 하잖아. 근데 야는 이거 이렇게 했으면 좋겠다가 없어. 그냥 자기가 이거를 분부를 받으면 그걸 조사해 일단. 조사를 해서 만약에 이집트 갈 거야. 그럼 자기 혼자 먼저 갔다 와. 그래서 자기가 할 수 있는 걸 체크해 볼 수 있을 그 정도의 열정을 가지고 있고, 거기에서 막 뭐 추가로 뭘 달라가 아니야. 그냥 자기가 다 준비를 해. 사비를 들여서든 뭘 준비해서든 그걸 자기 스스로가 완벽하게 하고 싶기 때문에 생각하고 또 생각하는 거야. 근데 여기에서 오바스러움은 있지. 좀 부담스러운 건 있지. 근데 야는 스텝들한테 인기가 너무너무 좋다. 다 스텝이 주는 상이야. 아까 선생님 물갈이 얘기했잖아요. 마침 또 그 선생님 말씀대로 되고 있어요. 그 방송 아무튼 뭐 그 나 혼자 산다 나오시는 분들이 물갈이 되고 있어서 사실 주변 사람이 물갈이가 되고 있는데 그게 이 사람한테 들린 거예요. 뭐 사실은 뭐 득이고 실이고 상관없이 문제가 뭐냐면 돈 관리 잘하래. 돈 빌리러 너무 많이 사람들이 찾아와. 빌려줘요, 근데. 빌려줘. 사돈에 8천에 친척까지 할 것 없이 뭐 연예인도 할 것 없이 다 돈 빌려달라 그래. 자꾸 이 사람이 있잖아. 쓰는 게 없어. 근데 자꾸 돈이 나가는 게 빌려달래. 근데 이 사람은 한 사람 사정을 갖다가 다 봐줘. 근데 잘 들어야 돼. 이 기안84 이 관제가 커. 이 관제는 자기가 아무리 사람이 좋아도 있잖아. 관제가 본인이 걸고 들어갈 수밖에 없어. 이 남자가 관제가 엄청 심해. 그리고 이 남자가 머리가 아픈 것도 다 그런 이유가 많아. 거절하는 것도 힘든 사람이기 때문에. 그냥 돈을 갖다가 다 딴 데 줘버려야 돼. 자기가 관리하면 안 돼. 엄마나 뭐 이런. 엄마한테 주든 뭐 땅으로 묶어버리든 아니면 자기가 빚을 많이 주든 사회봉사를 해야 되지. 이거 돌려받지도 못한 돈들이 있잖아. 계속 이 남자한테 자꾸 와서 손을 벌려. 이 돈 관리를 못해 이 사람이. 받는 대로 쓰고 뭐 주는 대로 주고 뭐 이런 스타일인가 보네요. 그냥 아니 뭐 그냥
자기 이렇게 친분이 있잖아. 그러면 그걸 거절을 못 해. 근데 이 사람한테 많은 사람들이 조언을 해줘. 그런 걸 관리하라고. 근데 이 사람이 100% 다 고민을 털어놓지도 않으면서 은연중에 죽는다고 협박을 하면서 돈 빌려달라고 하는 사람이 많아. 너가 안 돌려주면 나 죽는다라고 얘기를 한대. 그래서 그냥 빌려주는구나. 그렇지. 근데 그냥 어차피 뭐 그냥 뭐랄까? 불우이웃 돕는다고 생각하고 자기 맥시멈의 돈을 생각했으면 좋겠어. 막 뭐 누가 빌려달라면 500만 원만 주고 보낸다든지 뭐 300만 원만 주고 보낸다든지 그냥 자기가 그런 식으로 자꾸 치워야 될 것 같아. 그래서 2번 손 못 벌리게. 왜냐하면 이 사람이 실질적으로 진짜 호구네. 진짜 그 연예계 동료가 뒤통수를 겁나게 쳐. 동료가. 네. 이 사람이 심장을 도려낼 정도로 있잖아. 그 뒤통수를 엄청 쳐. 근데 유명한 연예인들 보면 나중에 우리가 50대고 60대면 뭐 매니저한테 뒤통수 맞았다, 지인한테 뒤통수 맞았다, 뭐 5억 됐겠다, 10억 됐겠다, 20억 됐겠다 그러잖아. 그거 당신 얘기야. 그런 당신 얘기야 이거. 주변에 뭔가가 이 사람을 좀 보호해야 될 사람이 필요한 거. 스스로를 보호해야지 누구를 보호해? 만약에 그 결혼을 하면 보호가 되지 않을까? 아니지. 아, 뭐 그렇지. 뭐 악처가 들어오면 그럴 수 있지만 야가 악처랑 사나? 못 살지. 그 여자 얘기도 좀 물어보려고 했어요. 결혼은 할 수 있을까요, 이 사람? 이 사람은 지금 이성에 대해서 조금 어려워. 연애하는 법을 잘 몰라. 그냥 잘해주는 것만 알고. 그치? 그냥 그냥 잘 지내는 건 아는데, 여자를 뺏겨가 잡아잡수도 해야 되지, 어르고도 달래야 되지. 근데 자기야 이거 해줘. 해. 이거 하고 싶어. 해. 이런 식으로만 가버리니까. 일당을 모르는구나. 모르지. 결혼하기는 쉽지 않겠네요, 이거는. 결혼을 하기가 쉽지가 않죠. 이 남자의 어떤 그 사상을 맞추기가 힘들지, 여자가. 그리고 결혼해서 그렇게 매력적인 남자는 아니야. 한마디 해주시고. 아니, 뭐, 딴 거 없어. 돈 조심해. 관제로 인한 그러니까 돈으로 인한 관제바람이, 핵폭탄급이야. 그리고 지금 본인 주위에 동료나 어떤 자기가 형제라고 생각하는 그 사람들한테 뒤통수가 엄청 들어와요. 근데 그게 돈이야. 돈으로 들어와. 그러니까 돈 얘기하는 사람은 좀 멀리 해.